বাঙালি কমিউনিটির ব্রিটেনর মাঝে first executive member tower হ্যামলেটসর যে লুৎফুর রহমান মামা, তান আব্বা মারা গেছইন। সো তানরে লইয়া আইছি আমরা কবরো দিবার লাগি। ইনো আরো অনেক মানুষ মারা গেছইন। আমরা জানি না কুন সময় মউত অইবো, কিলা মউত অইবো, বাট আমরা সবে জানি আমরা মরমু একদিন। যে আল্লায় কিতা কইছইন কুরআনর মাঝে, সূরা মুলকর মাঝে, "الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا"। আল্লায় কইন, মানুষরে ক্রিয়েট করবার আগে আল্লায় মানুষর মউত ক্রিয়েট করছইন। সো আমরা মউত একদিন অইবো আর মরতাম অইবো। বাট আমরা ই মরার সময় কিতা লইয়া যাইমু? কেউ লইয়া গেছইন নি আইজ পর্যন্ত? না কেউ ফিউচারো কিছু লইয়া যাইবা? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. বিশেষ করি আমি আইছি আমার চাচা শ্বশুর, আচ্ছা। তাইন ইন্তেকাল করছইন, এক্স মেয়র লুৎফুর রহমান সাহেবর আব্বা। জনাব সুরুজ মিয়া সাহেবে যে আওলাদ অকল থইয়া গেছইন, নেক আওলাদ অকল, তান নাতিয়ে তান জানাজা পড়াইছইন, ইটা তান সার্থক। তান বড় ছেলে ঘরর নাতি, তাইন হাফিজ, কোরআন হাফিজ, তাইন জানাজা পড়াইছইন। দেখউক, আলহামদুলিল্লাহ, তান সার্থক, তান জীবন, তান নিজর নাতিয়ে তান জানাজা পড়াইছইন, এর চেয়ে বড় সৌভাগ্য কিতা অইতো পারে? বাড়ি কোন জায়গাত? তান বাড়ি অইলো গি আপনার ওসমানীনগরর সিকন্দরপুর গ্রামো তান বাড়ি আছিল আপনার। কিন্তু জন্মিছলা বালাগঞ্জর সিকন্দরপুর, কিন্তু আইজ তান দফন অর আপনার লন্ডনর ফরেস্ট গ্রিন কবরস্থানো। তান কিছু লইয়া গেছইন নি লগে? না, জি না, তান লগে লইয়া গেছইন খালি তান মাত্র আমল। নেক সন্তান অকল থইয়া গেছইন, আওলাদ অকল নেক থইয়া গেছইন, বালা সন্তান অকল। আর তাইন আপনার যাইবার সময় কিচ্ছু লইয়া গেছইন না, তান আমল লইয়া গেছইন। এই যে রেগুলার দেখতাম মিশন মসজিদো তাইন জমাতে পাঁচ ওয়াক্ত নামাজ পড়তা, তাইন মানষর লগে বালা আচরণ করতা, পাইলে জিগাইতা, আত মিলাইতা, সালাম করতা, আলেখ দিতা। তান যে সৎ আচরণ, বালা ব্যবহার, ওগুলা তাইন কবরো গেছইন। আল্লায় তান সমস্ত নেক আমলটা আল্লায় কবুল করুকা, আল্লায় তানরে মাফ করুকা। আমি একজন সাধারণ মানুষ হিসাবে তান লাগি দোয়া করি। এই কবর থাকি যেন আল্লায় যে সময় আমরারে তুলবা, আল্লায় যেন আমরারে জান্নাতুল ফেরদাউসো নেইন। প্লিজ, অউ দোয়াটা করবা যাতে এই কবর থাকি যে সময় উঠি যাইমু, আল্লায় যেন জান্নাত দেইন। লন্ডন দুনিয়ার জান্নাত নায়। London, America, Bangladesh, middle east দুনিয়ার জান্নাত, সৌদি আরবও দুনিয়ার জান্নাত নায়। দুনিয়ার জান্নাত অইলো গিয়া যদি আপনে আমল করিয়া করিয়া যাইতা পারইন, অটা অইলো গি দুনিয়ার জান্নাত। তিন প্রশ্ন যেটা করা অইবো কবরর মাঝে, ইগুনতর সঠিক উত্তর দেওয়ার তৌফিক দিবা ইনশাআল্লাহুল আজিজ। এই কোয়েশ্চনটা, লাইক, কিতা কোয়েশ্চন অকল থাকবো? কোয়েশ্চন অইলো গিয়া, ফার্স্ট প্রশ্ন অইলো গিয়া যেন, "ما ربك؟" আচ্ছা। মানে, হু, আপনার Lord, who is your Lord? তোমার আল্লাহ কে? আল্লাহ কে? "ما ربك؟" ওকে। "وما دينك؟" আচ্ছা। তোমার 2 নম্বর কোয়েশ্চন। 2 নম্বর কথা, তোমার দিন কিতা? আচ্ছা। আর 3 নম্বর, "من هذا الرجل؟" ওকে। এই মানুষটা কে? কে? আপনে যদি দুনিয়াত আপনে, লাইক, আইসার আগে কইছিলাম, মানে, কোরআন, সুন্নাহ। আনসার দিতাম পারবো নি? হিকিয়া যাওয়া পারতা নায়। আচ্ছা, হিকিয়া যাওয়া ইলা, ওকে। হিকিয়া যাইয়া রিভাইজ করিয়া পারতা নায়। ওকে। রিভিশন হিকা মানে অইলো গি আপনার জীবনরে কোরআন সুন্নত তরিকা মতো কাটানি। ওকে। অটা অইলো গি হিকা। ওকে, আপনে যদি ই লাইফ লিড করইন, কবরো আল্লায় আপনারে আরাম সাথে এই প্রশ্নর জবাব দেওয়ার তৌফিক দিবো। আল্লাহ। জনাব লুৎফুর রহমান সাবর আব্বা আলহাজ সুরুজ মিয়া সাব, তান আপনার দফনো আমরা আইছি। ইটা পুরো ইস্ট লন্ডনর ফরেস্ট গেট গুরুস্থানো আমরা আইছি তান দফন অনুষ্ঠানো। এর আগে আমরা ব্রিকলে মসজিদো তান নামাজে জানাজা পড়ছি, হাজার হাজার মানুষে নামাজে জানাজা পড়ছইন। নামাজে জানাজা পড়ি আমরা ফরেস্ট গেট এই গুরুস্থানো আমরা আইছি তানরে দফন করার লাগি। এখানো শত শত মুসলমান অকল আইছইন, তান আত্মীয় স্বজন, বন্ধু বান্ধব, খেশ কুটুম যত আছইন, সব আইছইন এখানো, আলহামদুলিল্লাহ। মউত অইলো গিয়া মানে দুনিয়ার মাঝে সবচেয়ে বড় হাছা জিনিস। ই দুনিয়ার মাঝে হক যদি কিছু অইয়া থাকে, ইটা অইলো গিয়া মউত। অর্থাৎ সবর মউত অইবো। জি। ইলা আর সব কিছু মিছা অইতে পারে, হাছা অইতে পারে, মিছা অইতে পারে, কিন্তু মউত যে সবর অইবো, ইটা কিন্তু 100% সহি। জি। এর থাকি হক আর কিচ্ছু অইতে পারে না। জি। আল্লায় কোরআনো কইছইন, "أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة"। অর্থাৎ যেখানো থাকইন না লাগি আপনারা, মউতে পাইবো আপনারে। ইভেন যদি আপনে বড় বড় টাওয়ার, বিল্ডিংর ভিতরে থাকইন, চাইন লুকাইতা, পাইয়া পারতা নায়। মউত, death will find you definitely, বুঝছইন নি? "كل نفس ذائقة الموت", মানে এভরি সোল, সব সোলর আপনার মউত টেস্ট করতে অইবা। জনাব সুরুজ মিয়া সাব আপনার অত্যন্ত পরহেজগার, পাঁচ ওয়াক্ত নামাজি, একদম মুত্তাকি লোক আছলা, খুব ভালা মানুষ তাইন আছলা। জনাব হাজী সুরুজ মিয়া সাব, তান লগে রেগুলার আমরা ইস্ট লন্ডনর মসজিদো তান লগে রেগুলার আমরা নামাজ পড়তাম। তাইন চাইর ওয়াক্ত নামাজ জমাতে রেগুলার পড়তা। অনেক সময় ফজরর সময় যাইতা, অনেক সময় ফজর যাইতা পারতা না। রেগুলার নামাজি, অত্যন্ত হাসি খুশি মানুষ, সমাজ দরদি মানুষ, মানুষর খিলাফো কারো বালাই চিন্তা করতা সব সময়। আমরা দোয়া করি আল্লাহ রাব্বুল আলামিনে তানে জান্নাত নসিব করতা। আজকে তান দফন অনুষ্ঠানো আমরা উলামায়ে কেরাম অকল, কমিটির নেতা অকল, সুধী সাংবাদিক, সর্বস্তরর মানুষ আজকে আইছইন। তাইন এমন এক ছেলে অকল থইয়া, কিন্তু ছেলে মেয়ে অকলরে, তান ছেলে আলহামদুলিল্লাহ জনাব লুৎফুর রহমান সাব, টাহার মধ্যে মেয়র থাকা অবস্থায় সমাজর বহু বালা কাম অকল করছইন। সব মানুষ দোয়া করের তান লাগি, তান পরিবারর লাগি। আমরা অকল শোকাহত, মর্মাহত, আমরা সব আইছি অকল দোয়া করার লাগি, তান আব্বার লাগি, লুৎফুর রহমান সাবর আব্বার লাগি। কলবুন সেলিম, হে সাউন্ড হার্ট, একটা বালা হার্ট লইয়া যাইতা পারইন দুনিয়া থাকি। আমরা যদি বালা জীবন কাটাই, কোরআন এবং নবীর সুন্নত তরিকা মতো জীবন কাটাই, তাহলে আমরার মৌতর সময় আল্লায় আমরারে খাতেমা বিল খের নসিব করবা। আর ইনশাআল্লাহুল আজিজ, কবরর মাঝে আল্লায় কবর আযাব থাকি আমরারে মাফ করবা। আর তারপরে আমরারে হাশরর দিনো আল্লায় আমরার আমলনামা ডাইন হাতে দিবা। আমরা আসহাবুল ইয়ামিনর লগে থাকমু, যারা people of the right, এরার লগে থাকমু ইনশাআল্লাহ। আল্লায় আমরারে জান্নাত দিব ইনশাআল্লাহুল আজিজ। বাট কন্ডিশন অইলো গিয়া আপনে দুনিয়াত আপনে জীবন কাটাইতে অইবো আপনার কোরআন এবং সুন্নাত তরিকা মতো। আল্লায় তানরে বেহেশত নসিব করতো, আল্লায় তানরে জান্নাত নসিব করতো, জীবনর সমস্ত ভুল ভ্রান্তি আল্লায় তানরে মাফ করি দিতো। ঠিক আমরা অকল অলা কবরো যাইমুগি, আমরা দুনিয়াত কেউ থাকতাম নায়, দুনিয়া আমরা স্থায়ী বাসিন্দা নায়, আমরা কবরর বাসিন্দা অইমু। কিন্তু আমরা যদি অলা নেক আমল, বালা আমল করি, বালা সন্তান দুনিয়াত থইয়া যাই, তে মানষে আমরারে ইয়াদ করবো। তাইন এমন এক সন্তান থইয়া গেছইন, জনাব লুৎফুর রহমান সাবরে, জনাব মতিউর রহমান সাবরে, যে যারা তান, জনাব তান বড় ছেলে জনাব মতিউর রহমান সাব ব্রিকলে মসজিদর খেদমতো আছইন সব সময়, ব্রিকলে মসজিদ কমিটির লগে জড়িত আছইন, তাইন একজন ভলান্টিয়ার। এবং জনাব লুৎফুর রহমান sub tower Hamlets mayor হিসাবে এই সমাজর উন্নয়ন ও মানুষর সেবার লাগি বহুত কাম করছইন। আল্লায় তারারে জাযা দিতো, আমরা দোয়া করি। দুনিয়াটা অইলো গি আপনার একটা পরীক্ষার জাগা, আর একটা অইলো গি এক্সামর জাগা। মনো রাখবা, যে সময় ক্লাসো আমরা পরীক্ষাত যাই, এক্সামো যাই, আমরা কিন্তু সকলতা ঘর বাড়ি লইয়া যাই না, ইভেন খাতা কলমও কিচ্ছু, খালি কলম লইয়া যাই, আর কিচ্ছু লইয়া যাওয়া অয় না। ইভেন কাগজটা পর্যন্ত দেওয়া অয় পরীক্ষার হলর ভিতরে। সো এই যেনে ভিতরে যেরা ইনোর মাঝে আছইন, এরা কিন্তু কেউ কাগজ লইয়া গেছইন না, কেউ কিচ্ছু লইয়া গেছইন না, সব গেছইন খালি আতে। নিজর আত দিয়া হাজার হাজার মানুষরে থইছি, একদিন আইয়া আমারে অলাখান থইবা। আপনারার গেছে অউ দোয়াটা আইজকে করি, কইয়া দেই সবরে, যদি মনো করইন কুনুদিন খবর পাইন, যেনে এই সিলেট টু লন্ডনর আমিন চৌধুরী একজন আছলা, আইজকে তাইন নাই, মারা গেছইন। প্লিজ আপনারা দুই আত ধরিয়া দোয়া করবা। ওকে, অনো একজনে কোয়েশ্চন করছইন, ফাঁকা করা কেনে? ভাই, ফাঁকা করা অইলো গি একটুক পরিচয় রাখার লাগিয়া, কারণ স্পেশালি ই দেশর ইটা অইলো গি নিজর গুরুস্থান নায়, ইটা অইলো গিয়া আপনে অউ যেনে প্লট কিনছইন, অউ প্লট কিনতে অইবা, অউ যেন জাগা যেখানো কিনা কয়বর দিছইন, অতখান জাগার দাম কুনুখানো অইলো গি 4000 পাউন্ড, কুনুখানো অইলো গি 3600 পাউন্ড, একোখানো একো প্রাইস। আমার ফ্রেন্ড স্টিল আমার লগে রইছইন। ওকে, বুঝতা পারছইন, আইউক্কা। অউ যে আমরা দুনিয়াত অখন আছি, আচ্ছা, কউক্কা চাইন ভাই, অখনো তো আমরা দুনিয়াত বাঁচিয়া আছি। অয়। আমরা সুবহানাল্লাহ একবার কইতাম পারমু তো? অয়। কইলউক্কা চাইন একবার সুবহানাল্লাহ। সুবহানাল্লাহ বিহামদি, সুবহানাল্লাহিল আযীম। হ্যাঁ? বহুত বড় উত্তম, কন্টিনিউ। আরো কউক্কা, কয়েকবার কউক্কা। সুবহানাল্লাহ, আলহামদুলিল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। আল্লাহু আকবার। আল্লাহু আকবার। সুবহানাল্লাহ বিহামদি। সুবহানাল্লাহ বিহামদি। সুবহানাল্লাহিল আযীম। সুবহানাল্লাহিল আযীম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। অউ যেন আপনে পড়লা, এরা কিতা পড়ার আর ক্ষমতা আছে নি? আর নাই। আর তো নাই। না, তার আর নাই। আর ইগু পড়তে আপনার কষ্ট অইছে নি? কুনু কষ্ট নাই। অজু দরকার নি ইটা পড়তে অইলে? কুন্তা লাগে না। আপনে আটতে বইতে সবসময় ইটা পড়তা পারবা নি? না। পারবা? এই নো, যে সময়। Of course, হয়। মৌতর আগে আমরা প্রিপারেশন নিতাম আখেরাতর লাগি। ই দুনিয়াত আল্লায় পাঠাইছইন আমরারে, আপনার, মানে প্রিপারেশন নেওয়ার লাগি আখেরাতর লাগি। অউ দুনিয়াত ই আখেরাতর পুঞ্জি মানে অর্থাৎ bank account ready করিয়া যাইতাম। বুঝছইন নি কিতা? আল্লায় কবার দুনিয়াত পাঠাইছইন আমরারে দেখতা। অউ দেখউক্কা, তানরে অনো থইয়া, দেখউক্কা চাইন গুরুস্থানো আর কেউরে দেখা যার নি? কেউ নাই। আল্লাহু আকবার। এই দেখউক্কা, কেউ নাই। দেখছইন নি? আপন, ফুয়া, নাতি, নশা, সব লগে আইছলা, ফ্রেন্ড বন্ধু, কেউ লগে নাই, কেউ দেখছইন না। I'm sorry. منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى. أشهد أن لا إله إلا الله. أستغفر الله، أستغفر الله، أستغفر الله. اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا، كبيرنا وصغيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان برحمتك يا أرحم الراحمين. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لي ولوالدي ولأستاذنا ولمشايخنا ولجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك مجيب الدعوات برحمتك يا أرحم الراحمين. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. يا مقلب القلوب ثبت قلبي على دينك، يا مصرف القلوب ثبت قلبي على طاعتك، يا مقلب القلوب ثبت قلبي على دينك. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وقنا عذاب القبر وقنا عذاب الحشر وقنا عذاب الميزان وقنا عذاب الپلصراط وقنا عذاب الدنيا والآخرة وقنا عذاب سكرات الموت. সিলেট টু লন্ডন অনেকে জিকাইন, "ভাই, আমার গেছে কুনু মেসেজ যায় না কেনে? আমি তো আপনারারে লাইক করিয়া রাখছি।" আপনারা লাইক খালি করলে অইতো নায়, ফলোত গিয়া সি ফার্স্ট মারবা। সি ফার্স্ট মারলে যে সময় আমরা লাইভো যাইবা, যে কুনু ভাইয়াইন অকল, আপনারার গেছে মেসেজ যাইবো ইনশাআল্লাহ। সো আমার মাতে কথায় ভুলে যুদি কুনু বেয়াদবি অয়, মাফ করি দিবা। যাওয়ার আগে যেটা সব সময় কই, ওটা আরবার কইমু, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। কয়দিন আগে আমরা একটা মেসেজ দিছলাম, আস্তাগফিরুল্লাহ কইবা না, আস্তাগ, গাইন ইটা। কুনু মানষে যুদি কয় আস্তাগফিরুল্লাহ, ও আল্লাহ, আমি আপনার গেছে ক্ষমা চাই, মাফ করি দেওয়া। আর যুদি আস্তাগফিরুল্লাহ, গাইনর জাগাত কাফ পড়ইন, তা অইলে অইবো গি, আমি আল্লাহর গেছে দোয়া করাম, আল্লায় আমারে কাফির বানাইলিতা। নাউজুবিল্লাহি মিন জালিক। সো যে সময় পড়বা, তাজবিদ সহ পড়বা, কুল হুয়াল্লাহু আহাদ, ও নবী, আপনে কও আল্লাহ এক, আর কুল হুয়াল্লাহু আহাদ, ও নবী, আপনে আল্লাহরে খাইলাও। নাউজুবিল্লাহি মিন জালিক। সো আপনারা যেরা কোরআন শরীফ পড়তা পারইন, আলহামদুলিল্লাহ, তাজবিদ সহ হিকবা, স্পেশালি যে সময় সুবহান রাব্বিয়াল আলা কইন, আলা আইন যাতে অয়, যে সময় আস্তাগফিরুল্লাহ গাইন জানু অয়, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম, আস্তাক না, তাক কইলে গুণ অইযিবো। সো আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আর যে সময় সুবহানাল্লাহ, লা ইলাহা ইল্লাল্লাহ পড়বা, লা লাম্বা করবা, কারণ লারে যুদি বাট্টি করইন, লা ইলাহা ইল্লাল্লাহ মানে অইলো গি আল্লাহ ছাড়া কুনু মাবুদ নাই, তিনি এক। আর যুদি কইন লা ইলাহা ইল্লাল্লাহ, অবশ্যই আল্লাহ ছাড়া আরো জন মাবুদ আছে, নাউজুবিল্লাহি মিন জালিক। সো যে সময় যেটা কইমু, সঠিকভাবে কইমু। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যেউ আমল করো, নেক আমল করো, থুরুও করো, বাট কন্টিনিউ করিও। যেটাউ করইন, থুরুও করুক্কা, কন্টিনিউ করুক্কা। যেমন ধরুক্কা, পাঁচ ওয়াক্ত নামাজ পড়িয়া বেশি আর কুনু আমল করতা পারা না, অউ যে সময় নামাজ বাদে আয়াতুল কুরসি একবার পড়িলিবা, কইছইন মানুষ মারা গেলেও জান্নাত পাইলিবা।